নির্বাচনো পাস করতা, 10 বস্তা সিমেন্ট দিবা। আপনে নির্বাচনো পাস করতা, তাইন 10 বস্তা সিমেন্ট দিবা। আল্লাহ, তুমার বন্দার ই তমন্না খানরে কবুল করিলাও। মখলে দিল থাকি আমিন কও। আচ্ছা, আপনারা জামডোরা আব্দুল্লাহ মামুন ভাই 2000 টেকা নির্বাচনো পাস অওয়ার লাগি দিবা। আব্দুল্লাহ আল মামুন, আমেরিকা প্রবাসী, 2000 টেকা দিবা। কিতা তান মকসুদ কইলায়? ও, ইয়া আল্লাহ, আল্লাহ, তুমার বন্দার ই তমন্না খানরে কবুল করো। আমিন কও, হকলে আমিন কও। ভাতিজা আবুল হাসান পুলিশ, তান আব্বা অসুস্থ, ভাই অসুস্থ, 10 বস্তা সিমেন্ট, আর আপনে নির্বাচনে পাস অইতা আরো 5 বস্তা। আল্লাহু আকবার। সরকারি চাকরি আছইন, 10 বস্তা সিমেন্ট দিবা, আর মুফতি সাবে নির্বাচনো পাস করতা আরো 5 বস্তা। আল্লাহ। তুমার বন্দা অকলর তমন্নারে তুমি মাবুদে কবুল করো। যদি আমার হক কল্যাণ থাকে, ভালাই থাকে, তে তুমি কবুল করো। হকলে আমিন। আমিন ইয়া রাব্বাল আলামিন। আমিন ইয়া রাব্বাল আলামিন। জামিল আহমদ আখা কল্যাণ 2000 টেকা। জামিল আহমদ আখা কল্যাণ 2000 টেকা। আব্দুল আহাদ খান্দিরবন 500 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। আমিন ইয়া রাব্বাল আলামিন। মুহতারাম হাজিরিন, জি। পাস করতা করি, ভাইর নাম কিতা? আলিমুদ্দিন। লাফাইনঘোনা 2000 টেকা, আরো 10 বস্তা সিমেন্ট। মাশাআল্লাহ, আমার আলিমুদ্দিন পূর্ব লাফাকুনা মুফতি সাবে নির্বাচনো পাস করতা, এর কারণে 10 বস্তা সিমেন্ট, আরো 2000 টেকা নগদ। আল্লাহ কবুল ফরমা। আল্লাহ মঞ্জুর ফরমা। আল্লাহ, তুমার বন্দার এই যুবকর খানদানর সারা মুর্দেগানরে মাফ করি দাও। আল্লাহ, তুমার বন্দার তমন্নারে কবুল করো। যদি তুমার হক কল্যাণ থাকে, ওয়াল তুমি দেখরায়, যদি মঙ্গল আর খয়রিয়ত থাকে, তুমি মাবুদে কবুল করো। হকলে আমিন কও, হকলে আমিন কও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আব্দুল বাসিত, ও, আব্দুল বাসিত, আচ্ছা। নির্বাচনো পাস অওয়ার লাগি 5 বস্তা, আর তানর হউর হড়ির হায়াত দারাজির লাগি আরো 5 বস্তা। আল্লাহ, হকলে কও আল্লাহ, আরেকবার কও আল্লাহ, আরেকবার কও আল্লাহ। নির্বাচনো কামিয়াবির লাগি ই বন্দায় 5 বস্তা সিমেন্ট দিবা, আর মা বাপ হউর হড়ির মাগফিরাতুল হায়াত দারাজির লাগি আরো 5 বস্তা। আল্লাহ, তুমার বন্দার মকাসিদরে পুরা ফরমাও। আমিন কও। আপনে তো খালি আমিন কইয়া সহযোগিতা করো। আমিন ইয়া রাব্বাল আলামিন। আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, আমার মৌলানা শিহাবুদ্দিন 2000 টেকা দিবা হুজুরে পাস করবার লাগি। আল্লাহ, তুমি মাবুদে কবুল করো। আল্লাহ, তুমি মাবুদে কবুল করো। আমিন কও, আমিন কও। আল্লাহ, তুমি মাবুদে মঞ্জুর করো, তুমি মাবুদে কবুল করো। আমিন কও, হকলে করতা। আমিন ইয়া রাব্বাল আলামিন। কাউসার আহমদ সাব, নির্বাচনো পাস করার লাগি। ইয়া আল্লাহ, 4 বস্তা সিমেন্ট দিবা হুজুর নির্বাচনো পাস করতা। আল্লাহ, তুমার বন্দা অকলর তমন্নারে তুমি মাবুদে গছিলাও। আপনে তে আমিন খান কও হকলে একবার। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। আগে লেখাইছইন 500 টেকা, এখন আপনে পাস করার লাগি আরো 500 টেকা। আব্দুল খান্দিরবন। খান্দিরবন। খান্দিরবন এখানে কোন ভাই? আল্লাহু আকবার। আল্লাহ, তুমার বন্দার তমন্নারে কবুল ফরমাও। আমিন কও বা। আরেকবার আমিন কও। আরেকবার আমিন কও। দিল থাকি আমিন কও। কয়েস তাইন 5 বস্তা দিবা, মুফতি সাবে পাস করবার লাগি, আল্লাহ কবুল ফরমাও। আমিন কও হকলে। আল্লাহ, খানদানর মুর্দেগানরে মাফ করি দাও, মার খানদানর, বাপর খানদানর সারা মুর্দেগানরে মাফ করি দাও। আমিন কও হকলে। বেশি পারতাম না, আপনে নির্বাচনে জয়যুক্ত অইতা আরো 2 বস্তা দিবো বা। মাশাআল্লাহ, আমার মাওলানা নুমানি সাব, তাইনও 2 বস্তা সিমেন্ট দিবা, মুফতি সাবে নির্বাচনো কামিয়াবি করতা। আল্লাহ কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর দিলর তমন্নারে তুমি মাবুদে গছিলাও। আমিন কও রে ভাই, আমিন কও, আমিন কও। আপনে পাস করার লাগি 3 বস্তা। মাশাআল্লাহ, কাউসার আহমদ আখা কল্যাণ, মুফতি সাবে পাস করতা, এর কারণে 3 বস্তা দিবা। আল্লাহ, তুমার বন্দা অকলর ইটা সদকারে কবুল করিলাও। আমিন কও না হকলে। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমার বন্দা অকলর নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়ত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। লক্ষ্মীবাজারর সুহেল। ও, হিলফুল ফুজুলর সদস্য। পাস অওয়ার লাগি 1000 টেকা নগদ, আরো 3 বস্তা সিমেন্ট। আল্লাহু আকবার। সুহেল হিলফুল ফুজুল সংস্থার সদস্য, মুফতি সাবে পাস করতা করি নগদ 1000 টেকা, আর আরো ক বস্তা সিমেন্ট? 3 বস্তা সিমেন্ট। তে একবার হকলে তকবীর দেও বা, নারায়ে তকবীর। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও। ইতারে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করি, হকলে আমিন কও। আমার জায়েদ ফরান, সুবহানাল্লাহ, বিদেশ থাকি নি? আল্লাহু আকবার। জায়েদ ফরান, বড় মায়ার এই যুবক। এই যে শেওলা জকিগঞ্জ রাস্তা সংস্কার যে কমিটি করছলা, ইটাত অগ্রণী ভূমিকা যারা রাখছইন, এর মাঝে থাকি একজন অইলা জাহেদ ফরহান। আমি দোয়া করি, আল্লাহ ইতার জোয়ানিত বরকত দেও, হকলে করতা আমিন কও চাই। এরার হালাল রুজিত বরকত দেও, সামাজিক বিভিন্ন প্রতিষ্ঠানো, দিনী প্রতিষ্ঠানো ই বন্দায় খেদমত করইন। হিসেবে পাশ করতে পারি আমার ড্রাইভার আবুল ভাইয়ে ড্রাইভার আবুল ভাইয়ে 1000 টেকা নগদ দিলাইছইন মুফতি সাবে কামিয়াবি করতা। আল্লাহ তুমি মাবুদে কামিয়াবি নসিব করো, আমিন কও। ইনো মুদরসার ঘর এখান 50 হাত তুলিছইন। 25 হাত নি? 25 হাত আরো করে দি, সুবহানাল্লাহ। তার হাফিজি গুটা, মাশাআল্লাহ। তের আমি চাইয়ার অউ মজমাত থাকি পয়লা একজন বন্দায় কইলিতা, আমি 25 ব্যাগ সিমেন্ট দিয়া পয়লা আমার নামখান তালিকাভুক্ত করাইলিতাম। আমরা দোয়া করমু, আল্লাহ, তুমার বন্দার খান্দানো হাফিজে কোরআন অকল তৈয়ার করি দিও, হকলে আমিন কও। দেখি চাইন কে আছো, মাত্র 25 ব্যাগ, 25 আত লাম্বা বিল্ডিং আর 25 ব্যাগ সিমেন্ট দিয়া পয়লা নাম তালিকাভুক্ত অইযিতো। কুন ভাগ্যবান আল্লাহর বন্দা? 15,000 টেকাও দায়িত্ব নাই। আছইন নি কেউ? ইয়া আল্লাহ। মাবুদ, শাবান মাসর এক রাইত, আবার জুমারও রাইত, সুবহানাল্লাহ। জোরে কও সুবহানাল্লাহ। আল্লাহর রসুলে ফরমাইছইন, "সাইয়্যিদুল আইয়ামি ইয়াউমুল জুমআ, সাইয়্যিদুল আইয়ামি ইয়াউমুল জুমআ।" জুমার রাইত মাত্র 25 ব্যাগ সিমেন্ট। মাশাআল্লাহ। নাম কিতা? কুন গাঁও? আতা করলাম। আতা করলাম। ও আচ্ছা, ফয়সল আহমদ। নারায়ে তাকবীর। কেউ বেজার অইন নি? দোয়াই আল্লাহ। আপনাইনতর তো ব্যাটারি পুরা চার্জ দেওয়া। ভাই ফয়সল আহমদ। আর আমার তো 7টা থাকি সার্ভিস চলের। গত রাইত গিয়া ঘর লইছি মাত্র 2:45টা বাজিছে। রাইত 2:45টা বাজিছে, এর ভিতরে ফজরর নমাজও পড়া লাগে। এখন বুধবার চাইন 6 ঘন্টা ঘুমাইছি। আর এর বাদে 8টার আগে রওয়ানা, এখন 8টাত রওয়ানা দিলে 8টাত উঠিয়াও রওয়ানা দেওয়া যায় না, আত মুখ ধোয়া লাগে বা। সুবহানাল্লাহ কও না। অউ 7টা থাকি হিরিবার দৌড় আরম্ভ, এর বাদেও তো আপনাইনতর দোয়ায় সার্ভিস চলের। আল্লাহ তনু তনাইত বরকত দেও। আমিন কও হকলে। আরবার আমিন কও। তে আমরার চলারে ভাই অকল আপনাইনতর দোয়ার ঠেলায়। আপনাইনতর দোয়া থাকবো তো করে। তো 25 ব্যাগ সিমেন্টর লাগি কইছি, ভাই ফয়সলে কইছইন তাইন 25 ব্যাগ সিমেন্ট দিবা। আল্লাহ তুমার বন্দার জানমালো বরকত দেও, ইজ্জত আবরুত বরকত দেও, তনু তনাইত বরকত দেও, খান্দানো হাফিজে কোরআন তৈয়ার করি দেও। ইয়া আল্লাহ, হাফিজি মাদ্রাসা, হাফিজি শাখা বনতো, 25 হাত এই বিল্ডিংটা, আর অউ বিল্ডিংর খেদমতর লাগি তুমার বন্দায় 25 ব্যাগ সিমেন্ট দিছইন। মাবুদে হকিকি তুমার বন্দার খান্দানো হাফিজে কোরআন অকল তৈয়ার করি দেও। 2 নম্বর একজন তা তৈয়ার 25 ব্যাগ, জি। 2 নম্বর একজন বন্দা 25 ব্যাগ। দেখি চাইন কে আছো। নাই নি একজন তা? আল্লাহ, 2 নম্বরে একজন তারে তুমি মাবুদে কবুল করিলাও। দিল থাকি আমিন কও। আরকবার তা আমিন কও। আরকবার তা আমিন কও। জানিয়ার না রে মওলা, তুমার কুন বন্দার ভাগ্যরে উজালা করতায়, আর কার মুর্দেগানরে কবরো আসাইবার চিরস্থায়ী একটা অ্যাকাউন্ট খুলাইতায়, তুমি জানরায়। একজন বন্দার আত লাম্বা করাই দেও, মাত্র 25 ব্যাগ সিমেন্ট। 15,000 টেকা যাইতো নায়, কিন্তু ই বিল্ডিংও বাচ্চাইন্তে কোরআনে করিম মুখস্থ করবা, হায় রে হায়, ডেইলি কত পারা তিলাওয়াত করবা। কবরো আপনে আমি প্রত্যেক যাইমু গিয়া, কিন্তু এই খেদমতো শরিক অইয়া যেইনতাইন যাইবা, এনতানর কবরো ধারাবাহিক তিলাওয়াতর সওয়াব জারি থাকবো। মাত্র 25 ব্যাগ। নাই। 25 গুণ ফুরতো নি? মাতকা, ফুরতো নি? 25 গুণ ফুরতো নি? তা অইলে দুইজনে মিলিয়া কইলিতা, পয়লা একজনে কউক্কা 10 ব্যাগ। দেখি চাইন কে আছো, মাশাআল্লাহ। নাম কিতা? জুবেল আহমদ। জুবেল আহমদ। আল্লাহ কবুল ফরমাও। আমিন নাই নি? 2 নম্বর 10। ডাক্তার সেলিম সাব। ডাক্তার সেলিম সাব, ফিরোজপুর। আল্লাহ দস্তে শিফা বাড়াই দেও। দস্তে শিফা বুঝবাইছো নি? রুগী কান্দা লইলেও ভালা অইছে। সুবহানাল্লাহ কও না। জুবেল আহমদ কইছো বাড়ির। আল্লাহ, তুমার বন্দার হালাল রুজিত বরকত দেও। তনু তনাইত বরকত দেও, মুর্দেগানরে মাফ করি দেও। 10 10 কত অইছে? 20। আরকজনে যদি 10 কইলাইন, তে কত অইবো? মাশাআল্লাহ। নাম কিতা রে ভাই? ড্রাইভার আবুল। আল্লাহ, ট্রাকর ড্রাইভার সব, আল্লাহ হালাল রুজিত বরকত দেও। আল্লাহ অ্যাক্সিডেন্ট থাকি হেফাজত রাখিও। 30 আর 25-এ কত অইছে? আলাই ভাই। 55। আলাই ভাই আরো 10। 55 আর 10-এ কত? জি? আমার ভাই আব্দুল কাদের দুবাই প্রবাসী, তাইন 10 বস্তা দিবা। মাশাআল্লাহ। আমার মাওলানা আবুল হাসান সাব, তাইন লামারগাম মাদ্রাসার মুহাদ্দিস, তাইন, তান ভাই কুন দেশো থাকইন? দুবাই। দুবাইত থাকইন, আরো 10 ব্যাগ। 55 আর 10-এ কত? 75 গেছে গি নি? সুবহানাল্লাহ, আমি করে দিতা নিয়ান। হায় রে আল্লাহ, দেখো চাইন তামশা। 75 গেছে গি, 100 ফুরবার বাকি রইছে কত? মাত্র 25 নি? কিতা বুঝবো, অনো রইতো না ফুরতো? ফুরতো নি? তে আর আরো 10 কে আছো দেখি চাই। মাত্র 5000-এ কাম বনি যার। আর ফাউন্ডেশনো শরিক অইযিতরা, মাত্র 10 ব্যাগ সিমেন্ট। আল্লাহ আরো একজন তারে পয়লা কবুল করো। হকলে আমিন কও। আরেকবার আমিন কও। আরেকবার আমিন কও। কি? মাওলানা আব্দুল আহাদ সাব। আব্দুল আহাদ সাব। অউ মাদ্রাসার উস্তাদ নায় নি? সাবেক নাজিম সাব। সাবেক নাজিমে তালিমাত। আল্লাহ ইলম ও আমলো বরকত দেও। হায়াত ও আমলো বরকত দেও। কত অইছে? 85। 85 নি? 85। ইয়া আল্লাহ, মাত্র 15 রইছে বাকি। জানিয়ার না আরো। হাফিজ জিয়াউল হক সাব। হাফিজ জিয়াউল হক সাব। আপনে নির্বাচনো পাশ করতা, 10 বস্তা সিমেন্ট দিবা। ইয়া। আপনে নির্বাচনো পাশ করতা, 10 বস্তা সিমেন্ট দিবা। আল্লাহ, তুমার বন্দার ই তমন্না খানরে কবুল করিলাও। হকলে দিল থাকি আমিন কও। আল্লাহ, তুমার বন্দার ই তমন্না খানরে কবুল করিলাও। হাফিজ জিয়াউল হক সাবে 10 বস্তা সিমেন্ট দিবা এই হাফিজি মাদ্রাসাত। আল্লায় মুফতি সাবরে কামিয়াবি নসিব করতো করি। আল্লাহ, তুমি মাবুদে তুমার বন্দার ই দিলর তমন্নারে কবুল করিলাও। হকলে আমিন কও চাই না, আমিন কও চাই। মাশাআল্লাহ, 85 আর 10-এ কত অইছে? 95। ভাতিজা সাকিব আহমদ, তাইন দুবাইত থাকইন, তাইনও আরো 10 বস্তা দিবা। মাশাআল্লাহ, আমার মৌলানা আবুল হাসান সাবর ভাতিজা সাকিব দুবাইত থাকইন, তাইন আরো 10 বস্তা দিবা। কত অইছে? 105। আল্লাহ হালাল রুজিত বরকত দেও, মুর্দেগানরে মাফ করি দেও। ইয়া আল্লাহ, হালাল রুজির গেট খুলি দেও। আমিন কও হকলে। আর আপনারা জামডোরা আব্দুল্লাহ আল মামুন ভাই 2000 টেকা নির্বাচনো পাশ অওয়ার লাগি দিবা। আব্দুল্লাহ আল মামুন, আমেরিকা প্রবাসী, 2000 টেকা দিবা। কিতা তান মকসুদ কইলায়? ও, ইয়া আল্লাহ, আল্লাহ তুমার বন্দার ই তমন্না খানরে কবুল করো। আমিন কও হকলে, আমিন কও। আল্লাহ তুমি কবুল করো। আমিন কও হকলে, আমিন কও। ইয়া আল্লাহ, তুমার বন্দা অকলে, তুমার বন্দা অকলে দিল থাকি যে দোয়া দিতরা, আল্লাহ তুমি মাবুদে অতা দোয়া খানাইন্তরে কবুল করো। আল্লাহ, যদি খয়ের থাকে, কল্যাণ থাকে, ভালাই থাকে, তে তুমি মাবুদে কবুল করিলাও, হকলে আমিন। খয়ের থাকে, কল্যাণ থাকে, ভালাই থাকে, তুমি মাবুদে কবুল করিলাও, আমিন কও। মাশাআল্লাহ। আমার ভাতিজা আবুল হাসান পুলিশ, তান আব্বা অসুস্থ, ভাই অসুস্থ, 10 বস্তা সিমেন্ট, আর আপনে নির্বাচনো পাশ অইতা আরো 5 বস্তা। আল্লাহু আকবার। সরকারি চাকরি আছইন, 10 বস্তা সিমেন্ট দিবা, আর মুফতি সাবে নির্বাচনো পাশ করতা আরো 5 বস্তা। আল্লাহ। তুমার বন্দা অকলর তমন্নারে তুমি মাবুদে কবুল করো। যদি আমার হক কল্যাণ থাকে, ভালাই থাকে, তে তুমি কবুল করো। হকলে আমিন। আমিন ইয়া রাব্বাল আলামিন। আমিন ইয়া রাব্বাল আলামিন। জামিল আহমদ আখা কল্যাণ 2000 টেকা। জামিল আহমদ আখা কল্যাণ 2000 টেকা। আব্দুল আহাদ খান্দিরবন 500 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। আমিন ইয়া রাব্বাল আলামিন। মুহতারাম হাজিরিন, জি। পাশ করতা করি, ভাইর নাম কিতা? আলিমুদ্দিন। লাফানগুড়া 2000 টেকা, আরো 10 বস্তা সিমেন্ট। মাশাআল্লাহ, আমার আলিমুদ্দিন পূর্ব লাফাকুনা মুফতি সাবে নির্বাচনো পাশ করতা, এর কারণে 10 বস্তা সিমেন্ট, আরো 2000 টেকা। নগদ। আল্লাহ কবুল ফরমা। আল্লাহ মঞ্জুর ফরমা। আল্লাহ, তুমার বন্দার এই যুবকর খানদানর সারা মুর্দেগানরে মাফ করি দাও। আল্লাহ, তুমার বন্দার তমন্নারে কবুল করো। যদি তুমার হক কল্যাণ থাকে, ওয়াল তুমি দেখরায়, যদি মঙ্গল আর খৈরিয়ত থাকে, তুমি মাবুদে কবুল করো। হকলে আমিন কও, হকলে আমিন কও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। 4000 টেকা আইছে, আখা কল্যাণ সোনার বাংলা ফুটবল ক্লাব। সোনার বাংলা ক্লাবর পক্ষ থাকিয়া কত আইছে? 4000 টেকা। আল্লাহ, তুমি মাবুদে ইতা যুবক অকলরে দিনর মুজাহিদ বানাইলাও। আমিন কও হকলে। ইতা যুবক অকলরে দিনর মুজাহিদ বানাইলাও, দিনর দায়ী আর খাদিম হিসাবে কবুল করিলাও। আমিন ইয়া রাব্বাল আলামিন। আমানুদ্দিন লামারগাম, আপনে পাস করতা নির্বাচনো 5 বস্তা সিমেন্ট দিলেন। ইয়া আল্লাহ, আমানুদ্দিন লামারগাম 5 বস্তা সিমেন্ট দিবা। মকসুদ তো আল্লাহর বন্দায় কিতা কইছে, তুমি তাইন তো হুনরায় না নি? আল্লাহ, তুমি মাবুদে তুমার বন্দা অকলর দিলর তমন্নারে কবুল করো, দিলর তমন্নারে কবুল করো। আমিন, হকলে আমিন কও। আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন। আব্দুল আহাদ সাবর ভাতিজা মাহমুদুল বিদেশ থাকইন প্রবাসী, 5000 টেকা দিবা দাদি নানির মাগফিরাতের জন্য। নারায়ে তকবীর। আল্লাহ, দাদি নানি সবরে মাফ করি দেও, দাদা নানা সবরে মাফ করি দেও। আমিন, আমিন। লামারগামর বাসিত চাচা। লামারগামর বাসিত চাচা, আব্দুল বাসিত। ও, আব্দুল বাসিত, আচ্ছা। নির্বাচনো পাস অওয়ার লাগি 5 বস্তা, আর তানর হউর হড়ির হায়াত দারাজির লাগি আরো 5 বস্তা। আল্লাহ, হকলে কও আল্লাহ, আরেকবার কও আল্লাহ, আরেকবার কও আল্লাহ। নির্বাচনো কামিয়াবির লাগি ই বন্দায় 5 বস্তা সিমেন্ট দিবা, আর মা বাপ হউর হড়ির মাগফিরাতুল হায়াত দারাজির লাগি আরো 5 বস্তা। আল্লাহ, তুমার বন্দার মকাসিদরে পুরা ফরমাও। আমিন কও। আপনে তো খালি আমিন কইয়া সহযোগিতা করো। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আমার কথা শেষ করিলিতাম দোস্ত অকল আর বুজুর্গ অকল। আব্দুর রহিম খালাভাই। আব্দুর রহিম খালাভাই 1000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস। 2000 টেকা, নাম কিতা? ইন্দান আলী চাচা। ইন্দান আলী সাব, 2000 টেকা। আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, আমার মৌলানা শিহাবুদ্দিন 2000 টেকা দিবা হুজুরে পাস করবার লাগি। আল্লাহ, তুমি মাবুদে কবুল করো। আল্লাহ, তুমি মাবুদে কবুল করো। আমিন কও, আমিন কও। আল্লাহ, তুমি মাবুদে মঞ্জুর করো, তুমি মাবুদে কবুল করো। আমিন কও, হকলে করতা। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। দিলরুবা 500 টাকা। দিলরুবা 500 টাকা। তান আব্বা এবং দাদা দাদির মাগফিরাতর জন্য আল্লাহ মাফ করো, রহম করো, দয়া করো। কাউসার আহমদ সাব, নির্বাচনো পাস করার লাগি। ইয়া আল্লাহ, 4 বস্তা সিমেন্ট দিবা হুজুর নির্বাচনো পাস করতা। আল্লাহ, তুমার বন্দা অকলর তমন্নারে তুমি মাবুদে গছিলাও। আপনে তে আমিন খান কও হকলে একবার। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আব্দুল আহাদ কান্দির বন আগে লেখাইছইন 500 টেকা, এখন আপনে পাস করার লাগি আরো 500 টেকা। আব্দুল কান্দির বন। কান্দির বন। কান্দির বন এখানে কোন ভাই? আল্লাহু আকবার। আল্লাহ, তুমার বন্দার তমন্নারে কবুল ফরমাও। আমিন কও বা। আরেকবার আমিন কও। আরেকবার আমিন কও। দিল থাকি আমিন কও। হে আমার মা বইন অকল, তুমি তাইনও বাসা বাড়ির থাকি যেইন হুনরায়, তুমি তাইনও লক্কানে আমিন কও। কারণ আল্লায় কুন সময় কার আমিনরে কবুল করবো আমরা কইতাম পারতাম নায়। আল্লাহ, তুমি মাবুদে কবুল ফরমাও, আমিন। আমি চাইয়ার এখন অন থাকিয়া 5 বস্তা, 5 বস্তা করিয়া সিমেন্ট দেনেওয়ালা মাত্র পাঁচজন মানুষ। দেখি, মাশাআল্লাহ, পয়লা পাঁচ। জামরুল ইসলাম। জামরুল ইসলাম, সাবেক সভাপতি। মুহিব আলী সাহেবের ছেলে। ও আচ্ছা, আমার হাজি মুহিব আলী সাহেবের ছেলে, মাশাআল্লাহ। 80,000 টাকা। দিনো 80,000 টাকা দিছইন জাগা বাবদ, আল্লাহ কবুল ফরমাও। আল্লাহ, ই খানদানর সারা মুর্দেগানরে মাফ করি দেও, আমিন কও হকলে। ই খানদানর সারা মুর্দেগানরে মাফ করি দেও। আব্দুল হালিম সাব। আব্দুল খালিক। 5 বস্তা। আব্দুল আলিম, আলিমুদ্দিন, আল্লাহ কবুল ফরমাও, দুইজন পাইলিছি, 3 নম্বর পাঁচ। মাশাআল্লাহ, কয়েস তাইন 5 বস্তা দিবা, মুফতি সাবে পাস করবার লাগি, আল্লাহ কবুল ফরমাও। আমিন কও হকলে। আল্লাহ, খানদানর মুর্দেগানরে মাফ করি দেও, মার খানদানর, বাপর খানদানর সারা মুর্দেগানরে মাফ করি দেও। আমিন কও হকলে। গিয়াস মিয়ার ছেলে 2 বস্তা দিবা, 2 বস্তা, তার বাপ মারা গেছইন 2 দিন। তান বাবা মারা গেছইন 2 দিন আগে, 2 বস্তা সিমেন্ট দিবা, কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। তে তিন পাঁচ পাইলিছি। সিকন্দর আলী সাব 200 টাকা, আল্লাহ কবুল। 4 নম্বর পাঁচ। মাশাআল্লাহ। জনাব ড্রাইভার ফরিজ ভাই, আল্লাহ হালাল রুজিত বরকত দেও। তনু তনাইত বরকত দেও, মুর্দেগানরে মাফ করি দেও। এখন 5 নম্বর 5, শেষমেশ দেখি চাই। মাশাআল্লাহ। সালিম আহমদ, মাওলানা হাবিবুর রহমান সাবর ছেলে। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও। ইয়া আল্লাহ, খানদানর মুর্দেগানরে মাফ করি দেও। আমিন ইয়া রাব্বাল আলামিন। কাব্বির আহমদ, নির্বাচনে পাশ অওয়ার লাগি 1000 টেকা, মা বাবার মাগফিরাতর লাগি, দাদা দাদির মাগফিরাতর লাগি 2000, 2000, 4000, টোটাল 5000। ইয়া আল্লাহ, নির্বাচনো পাশ করবার লাগিয়া 1000, আর মা বাবার দাদা দাদির মাগফিরাতর লাগি আরো 2000, 2000, মোট অইলো 5000। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। বেশি পারতাম না, আপনে নির্বাচনে জয়যুক্ত অইতা আরো 2 বস্তা দিমু বা। মাশাআল্লাহ, আমার মাওলানা নুমানি সাব, তাইনও 2 বস্তা সিমেন্ট দিবা, মুফতি সাবে নির্বাচনো কামিয়াবি করতা। আল্লাহ কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর দিলর তমন্নারে তুমি মাবুদে গছিলাও। আমিন কও রে ভাই, আমিন কও, আমিন কও। মাশাআল্লাহ, 2 বস্তা, 2 বস্তা করিয়া তো ইতা হকলেউ দিতা পারবা। ঘর ইখান আগামী বছর আইতাম, ওয়াজ আর আইয়া পাইতাম ইনশাআল্লাহ, ঘর ইখান পুরি গেছে। আমিন কও হকলে, আমিন কও হকলে। আমার ভাতিজা তারা পাঁচজন, পাঁচ জনর নামে 5 বস্তা দিবা তারা। মাশাআল্লাহ, আমার নুমানি সাবর ভাতিজা পাঁচজনর নামে, তার নামও নুমান আহমদ দি। মাশাআল্লাহ, তাইন তাইন পাঁচ ভাইয়ে 5 বস্তা। আল্লাহ কবুল ফরমাও। আমিন। আব্দুর রহমান রাহা কল্যাণ প্রবাসী, তাইন 5000 টেকা দিবা, তার নানা অসুস্থ আর দাদার তার নানা অসুস্থ, দাদার মাগফিরাতর লাগিয়া 5000 টেকা দিবা। আল্লাহ কবুল ফরমাও। রেজওয়ান আহমদ মইয়াখালী 2000 টেকা দিবা। নোমান আহমদ মইয়াখালী, রেদওয়ান আহমদ, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আমি বুঝ পাই আর আপনাইন্তে চান্দা দিবা, আর বইলে সারা রাইত দিবা, মানে কথা। কিন্তু আমার তো বেতে বান ফুরর না। এর কারণে 6 বস্তা দিবা, 2 বস্তা তার মা বাপর মাগফিরাতর লাগিয়া, 2 বস্তা নানা নানির লাগিয়া, 2 বস্তা দাদা দাদির লাগিয়া। মাশাআল্লাহ, এর নাম কিতা? বাবুল আহমদ। বাবুল আহমদ সাব, মা বাপর লাগি 2 বস্তা, নানা নানির লাগি 2 বস্তা, আর দাদা দাদির লাগি আরো 2 বস্তা। আল্লাহ, ইতা সদকারে তুমি মাবুদে গছিলাও। আমিন কও না হকলে। আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম। আনন্দপুরর হুসাইন আহমদ। আনন্দপুর হুসাইন আহমদ। 1 বস্তা আপনে পাস করার লাগি আর 1 বস্তা তার মা বাবার লাগি। আল্লাহু আকবার। আনন্দপুর হুসাইন আহমদ মুফতি সাবে পাস করতা 1 বস্তা, আর মা বাপর মাগফিরাতর লাগি আরো 1 বস্তা। আল্লাহ, তুমার বন্দার দিলর তমন্নারে কবুল ফরমাও। জালালপুর মুফতি খায়রুল সাব, রেঙ্গাত ফড়াইন, 2000 টেকা দিবা। মা বাবা এবং হউর হড়ির হায়াত দরাজির লাগি আল্লাহ হায়াতে তৈয়বা তবিলা এনায়ত ফরমাও। ইয়া আল্লাহ, দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, কাউসার আহমদ আখা কল্যাণ মুফতি সাবে পাস করতা, এর কারণে 3 বস্তা দিবা। আল্লাহ, তুমার বন্দা অকলর ইতা সদকারে কবুল করিলাও। আমিন কও না হকলে। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমার বন্দা অকলর নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়ত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله. হুসাইন আহমদ তাইন কইছলা 2 বস্তা, এইন 4 বস্তা দিবা। হুসাইন আহমদ, কোন গাঁও? তোমাদের খেয়ালর মাঝে উঠতে দিতে না নি? হুসাইন আহমদ কোন গাঁও? আনন্দপুর, আনন্দপুর, আর 2 বস্তা, তাই আমি চাই হিসার বন্ধ করতাম, হিসার বন্ধ করলে। সুবহানাল্লাহ কও না। আরো জোরে কও না, সুবহানাল্লাহ। আল্লাহ, তুমার বন্দা অকলে যেলা দিল দি মায়া কররা, তুমি মাবুদে অলাখান তুমার বন্দা অকলরে মায়া করিলিও। আমিন কও হকলে। আরোবার আমিন কও। কইতায় পারবায় নি কুন শটে কাম বনবো। সুবহানাল্লাহ। হ্যাঁ? জি। আমার ভাই বড় তো নিজামুদ্দিন নি? নিজামুদ্দিন সাব নি? আপনে নির্বাচন পাস করতে ইয়া আল্লাহ, 1 বস্তা সিমেন্ট দিবা। 1 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও। আল্লাহ, তুমি মাবুদে কবুল ফরমাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। বেউর, ঈদগাহ বাজার বেউর, কাতার থাকইন, 5 বস্তা সিমেন্ট দিবা। বেউর আলামিন 5 বস্তা সিমেন্ট দিবা, কাতার থাকইন। আল্লাহ কবুল ফরমাও, দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। রিদওয়ান আহমদ আগে লেখাইছলা মইয়াখালী, তাইন আরো 1 বস্তা দিবা, তাইন নিজে অসুস্থ। ইয়া আল্লাহ, রিদওয়ান আহমদ আরো 1 বস্তা দিবা, আল্লাহ বিমাররে শিফা দিয়া বদলাই দাও। আমিন ইয়া রাব্বাল আলামিন। আমার কথা অনউ শেষ করিলিতাম, তবে একটা কথা কইয়া শেষ করতাম। আমরা হকলর নাম সদকার দফতরো লেখা অইতো, চাই না নি হকলে? হকলে চাই না নি? যদি হাছারর চাই তে হকলে অর দেবে দিয়া আত বাড়াও। আর তালবা বা জোয়ান কয়েকজন উঠছে। কয়েকজন একটু একরাম করো, 10 টেকা, 20 টেকা, 50 টেকা, 100 টেকা। আয় আল্লাহ, তুমার যে বন্দায় যে নিয়তে সদকা দিরা, সমস্ত নেক হাজাতরে পুরা করি দেও। লক্ষ্মীবাজারর সুহেল। লক্ষ্মীবাজারর সুহেল। ও, হিলফুল ফুজুলর সদস্য। পাশ অওয়ার লাগি 1000 টেকা নগদ, আরো 3 বস্তা সিমেন্ট। আল্লাহু আকবার। সুহেল হিলফুল ফুজুল সংস্থার সদস্য, মুফতি সাবে পাশ করতা করি নগদ 1000 টেকা আর আরো কয় বস্তা সিমেন্ট? 3 বস্তা সিমেন্ট। তে একবার হকলে তকবীর দেও বা, নারায়ে তকবীর। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও। ইতারে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করি, হকলে আমিন কও। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. শামসুল হক ফিরোজপুর 2 বস্তা সিমেন্ট। আমার জায়েদ ফরান, সুবহানাল্লাহ, বিদেশ থাকি নি? আল্লাহু আকবার। জায়েদ ফরান বড় মায়ার এই যুবক। এই যে শেওলা জকিগঞ্জ রাস্তা সংস্কার যে কমিটি করছলা, ইটাত অগ্রণী ভূমিকা যারা রাখছইন, এর মাঝে থাকি একজন অইলা জাহেদ ফরহান। আমি দোয়া করি, আল্লাহ ইতার জোয়ানিত বরকত দেও, হকলে একবার আমিন কও চাই। এরার হালাল রুজিত বরকত দেও, সামাজিক বিভিন্ন প্রতিষ্ঠান, দিনী প্রতিষ্ঠান ওই বন্দায় খেদমত করইন। জি, নজরুল আহমদ 5 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও। মুফতি সাবে পাশ করতা করি আমার ড্রাইভার আবুল ভাইয়ে ড্রাইভার আবুল ভাইয়ে 1000 টেকা নগদ দিলাইছইন, মুফতি সাবে কামিয়াবি করতা। আল্লাহ তুমি মাবুদে কামিয়াবি নসিব করো, আমিন কও। মা বাবার মাগফিরাতর লাগি আরো মা বাবার মাগফিরাতর লাগি বদরুল হক। বদরুল হক মা বাবার মাগফিরাতর লাগি 1 ব্যাগ সিমেন্ট দিবা। আল্লাহ মাফ করি দেও, রহম করো, দয়া করো, মায়া করো, আমিন ইয়া রাব্বাল আলামিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم.